Hello everyone, good morning, welcome back to our channel మిసెస్ పీజే వ్లాగ్స్. సో ఫస్ట్ వ్లాగ్ అనమాట ఇది మన ఛానల్లో. ఈరోజు వచ్చేటప్పటికి చాలా పనులు ఉన్నాయి. బ్రీఫ్ ఇచ్చేస్తాను, లైక్ ఈరోజు వీడియోలో ఏమేమి ఉంటాయి అనేది. ఫస్ట్ థింగ్, బేబీకి హియరింగ్ టెస్ట్ ఉంది. సో దానిని తీసుకెళ్ళడానికి పాపని రెడీ చేయాలన్నమాట. దాన్ని తీసి పక్కన పెట్టేస్తే ఈరోజే విండ్సర్ వెళ్దాం అనుకుంటున్నాం మేము. లైక్ ఈవినింగ్ అలా స్టార్ట్ అవుతాము. సో దానికోసం అని చెప్పేసి మా లగేజ్, పాప లగేజ్ అండ్ పాపని తీసుకెళ్తున్నాం కాబట్టి 4 to 5 days అక్కడే ఉంటాము. సో యూజువల్గా అయితే మాకైతే ఓన్లీ ఒక బ్యాగ్ క్లాత్స్ తీసుకుంటే సరిపోయింది. కానీ పాపకు కొన్ని థింగ్స్ ఉన్నాయి, మేము ఎక్కడికైనా వెళ్ళేటప్పుడు వాటిని కూడా క్యారీ చేస్తామన్నమాట. అవన్నీ నేను మీకు ఈ వీడియోలో చూపిస్తాను. సో ఆ థింగ్స్ అవన్నీ కూడా రెడీ చేయాలి. అండ్ దాంతోపాటు తినడానికి ఫుడ్ అయితే ప్రిపేర్ చేసుకోవాలి. అండ్ రూమ్ కానీ కింద కిచెన్ ఏరియాలో కానీ అంతా మెస్సీ ఉంది. సో వాటిని కూడా అరేంజ్ చేసేసుకోవాలన్నమాట. బేబీ స్లీపింగ్ అనమాట. సో ఈ టైంలోనే నేను వర్క్ అంతా చేసేసుకొని నిద్రలో నవ్వుతుంది. నిద్రలో పలకరిస్తారంట దేవుళ్ళు వచ్చేసి మా అత్తయ్య చెప్పారు. ఫస్ట్ అయితే రూమ్ సర్దడం నుంచి స్టార్ట్ చేసేద్దాము. రూమ్లో వచ్చేటప్పటికి ఓన్లీ 2 థింగ్సే ఉన్నాయి. అవేంటి అంటే ప్రెసెంట్ టైం 9:26 అవుతుంది. నా ఎయిమ్ వచ్చేటప్పటికి లైక్ బిఫోర్ 10 ఇవన్నీ మడత పెట్టేసేసి క్లోజెట్లో సర్దేయాలని. చూద్దాం. నాకైతే ఏదైనా వర్క్ చేసేటప్పుడు పక్కన మ్యూజిక్ కానీ అలా ఏమన్నా ఉంటే బాగా అనిపిస్తుంది. సో సాంగ్స్ ప్లే చేసుకుంటా వర్క్ చేసుకుందాం. నాకు ఎవ్రీ టైం ఒక ఫేవరెట్ సాంగ్ ఉంటుందన్నమాట. లైక్ ఎవ్రీ ఫేజ్లో 2-3 మంత్స్కి ఒకసారి అలాగా. ఫస్ట్ మార్నింగ్ లేవగానే వినే సాంగ్. ఇప్పుడైతే ప్రెసెంట్ నా కరెంట్ ఫేవరెట్ సాంగ్. ఇవన్నీ లాండ్రీ నుంచి వాష్ అయిపోయి వచ్చిన బట్టలు అనమాట. సో వీటిని ఫోల్డ్ చేసేసి జస్ట్ కార్పెట్ మొత్తం మనం వ్యాక్యూమ్ పెట్టేసే చాలు. దెన్ బెడ్ని అరేంజ్ చేసేయాలి. అది పాప లేచిన తర్వాత అరేంజ్ చేస్తాను. ఇప్పుడైతే దాన్ని డిస్టర్బ్ చేయను. సో ఫస్ట్ అయితే బట్టలతో స్టార్ట్ చేసేద్దాం. ప్రజెంట్ అయితే రూమ్ సిచ్యువేషన్ ఇలా ఉంది. సోఫాస్ మీదంతా బట్టలు అండ్ టేబుల్ మీదంతా ఎంటీ బాటిల్స్ ఇదంతాను. అండ్ అలాగే మనకి బెడ్ మీద బ్లాంకెట్ అదంతా సర్దటము. అండ్ ఇక్కడ వచ్చేటప్పటికి అన్నీ మెస్సీ అనేది కొంచెం ఒక దగ్గరికి అరేంజ్ చేయాలి. అండ్ ఫస్ట్ అయితే క్లాత్స్ మనం మడత పెట్టడంతో స్టార్ట్ చేసేద్దాం. సో ఈ సోఫా అయితే క్లియర్ చేసేసాము. నేనైతే మడత పెట్టేటప్పుడే ఇట్లా వేటికి వేసి సెగ్రిగేట్ చేసేసి పెట్టేస్తాను అనమాట. సో దట్ క్లాజెట్లో పెట్టేటప్పుడు ఈజీగా ఉంటుంది, ఎక్కువ టైం పట్టకుండా. అండ్ వీటిల్లో కొన్ని లైక్ ఊరికి తీసుకెళ్ళేవి కూడా ఉన్నాయి. సో వాటినంతా లైక్ ఈ సోఫా మీద పెట్టేస్తాను. లైక్ బ్యాగ్లో సర్దుకునేటప్పుడు ఈజీగా ఉంటుంది. మళ్ళీ క్లాజెట్లోంచి తెచ్చుకోకుండా మిగిలినవన్నీ క్లాజెట్లో పెట్టేద్దాం. నాకైతే ఈ బట్టలు క్లియర్ చేయడానికి జస్ట్ ఆల్మోస్ట్ 20 minutes పట్టింది. టైం 9:43 అయిపోయింది. ఇంకా రూమ్ వ్యాక్యూమ్ చేసేయాలి. అండ్ ఈ టేబుల్ ఏదైతే ఉందో ఇది కొంచెం అంతా డస్ట్బిన్లోకి వేసేదంతా గార్బేజ్లోకి వేసేసి మిగిలినంతా సర్దేసి కొంచెం ఒకసారి వైప్ చేయాలి. ఫైనల్లీ అయితే ఈ టేబుల్ క్లీన్ చేసేసాను. అండ్ ఇక్కడ మొత్తం లైక్ సర్దడం అంటే ఏముండదు, జస్ట్ అన్ని థింగ్స్ ఒక కొంచెం తుడిచేసేసి ఎవరు యూజ్ చేసే వాళ్ళే ఒక్కొక్క వైపుకి సర్దేసి ఒక పక్కకు పెట్టేస్తాను. అండ్ ఇక్కడ వచ్చేటప్పటికి టీవీ టేబుల్ మొత్తం క్లీన్ చేస్తాను. ఎందుకు ఇంత ఫుల్ ఉంది అంటే ఇటు సైడ్ ఉన్న ఈ థింగ్స్ మొత్తం బాటిల్స్ కానీ ఆ కప్ ఇదంతా కింద కిచెన్కి వెళ్ళిపోతుంది. సో అదంతా ఎంటీ అయిపోతుంది. అండ్ రిమైనింగ్ ఇదంతా ఇట్లే ఉంటుంది. కృష్ణుని ఇప్పుడే ఇక్కడ తీసుకొచ్చి పెట్టాను. యాక్చువల్ అంతకుముందు ఈ టేబుల్ మీద ఉండేది, బట్ ఇక్కడైతే ఎక్కువ బాగా కనిపిస్తుందని పెట్టాను. అండ్ అవి అయితే బేబీ ప్రోడక్ట్స్ అనమాట, బేబీకి మేము యూజ్ చేసేవి. అండ్ ఇక వచ్చేటప్పటికి లైక్ ఇప్పుడు ప్యాకింగ్లోకి వెళ్ళిపోతాయి ఈ బట్టలన్నీ. ఆ కేక్ ఈరోజు కంప్లీట్ అయిపోతుంది. అండ్ ఈ టేబుల్ ఇట్లా ఎంటీ ఉంటుంది మ్యాక్సిమమ్.
అండ్ ఇది ప్రజెంట్ సిచ్యువేషన్ అయితే. అండ్ ఇంకా వ్యాక్యూమ్ ఒక్కటి మిగిలింది. అండ్ వన్ మోర్ థింగ్, ఈ క్లాక్ని కూడా నేను కార్నర్ ఉంది కదా కిచెన్లోకి వెళ్ళిపోయే ఐటమ్స్, సో అక్కడికి చేంజ్ చేద్దాం అనుకుంటున్నాను. బట్ ఇప్పుడు చేంజ్ చేయట్లేదు, ఎందుకంటే దీంట్లో టైం అడ్జస్ట్ చేసేదానికి లైక్ కొంచెం టైం పడుతుంది. నాకైతే గుర్తు కూడా లేదు, ఫస్ట్ తీసుకొచ్చినప్పుడు నేను చేశాను. ఇది యూజువల్గా పవన్ చేస్తాడు ఎప్పుడు ఇది లైక్ టైం చేంజ్ అయినా కానీ. సో తను వచ్చాక తనతో చేంజ్ చేపిస్తాను. వ్యాక్యూమ్కి వెళ్ళే లోపు అయితే ఆకలేస్తుంది, సో కేక్ తిందాం అనిపించింది. అండ్ బేబీ కూడా కదులుతూ ఉంది. మ్యాక్స్ ఇంకొక 4 to 5 minutesలో లేచేస్తుంది అనమాట. ఈ లోపు అయితే కేక్ తింటా. ఈషు బేబీ ఇప్పుడే లేచింది. ఏదో మాట్లాడడానికి ట్రై చేస్తుంది. సో ఇప్పుడైతే నేను ఫస్ట్ బేబీకి బాత్ వీటన్నిటికీ షిఫ్ట్ అయిపోతాను. బేబీకి ఫ్రెష్ అదంతా చేయించిన తర్వాత రిమైనింగ్ థింగ్స్ చూసుకుందాం. మళ్ళీ కొంచెం సేపు తర్వాత కలుస్తా. బాత్ చేసేసిన తర్వాత ఫ్రెష్ యూషిక. ఇప్పుడు దీన్ని రెడీ చేయాలి. మేము ఫ్రెష్ అయిపోయేటప్పటికి పవన్ ఇంటికి వచ్చేసాడు. సో బ్రేక్ఫాస్ట్ చేద్దాం కదా అని కిందకు వచ్చాము. ఇది తినేసేసి పాపని తీసుకొని అపాయింట్మెంట్ టైంకి వెళ్ళిపోవాలన్నమాట. ఈరోజైతే బ్రేక్ఫాస్ట్ దోశ చేస్తున్నాను. కరెంట్ ఫేవరెట్ ఇది, పవన్కి కరెంట్ ఫేవరెట్ షెజ్వాన్ దోశ. అండ్ నాకైతే ఆల్ టైమ్ ఫేవరెట్ అయితే ఎగ్ దోశ. బట్ ఈరోజు అయితే నేను నార్మల్ ప్లెయిన్ దోశలు వేసేసుకున్నాను. పవన్కి షెజ్వాన్ చట్నీ దోశ వేసాను అనమాట. వింటర్ ఆల్మోస్ట్ అయిపోయింది. మంచిగా ఇక్కడ నుంచి చిగుర్లు వస్తాయి, చెట్లకి కలర్ఫుల్ ఉంటుంది, చూడటానికి చాలా చాలా బాగా తయారవుతుంది. లైక్ ఇప్పుడు ఎలాగైతే ఈ గ్రే థీమ్ ఉందో ఇదంతా అయిపోయి కలర్ఫుల్గా వస్తుంది అనమాట. Okay. You're okay. You're okay. Oh, it didn't start yet. Sorry. Sometimes it doesn't start right away. See, come on, machine, I'm ready. Okay, here it goes. You're okay. You sure? Oh, don't cry. 2 more, baby girl. Oh. It won't work if she cries. There's a soother. Watch it now. Good. There's 2. Last one. There's her pass. Okay. Yeah, good girl, thank you. So this is your proof of pass, not that you need to prove it to anyone. Okay. I always say keep it when she's older and not listen. ఇప్పుడే హియరింగ్ టెస్ట్ అయిపోయిందనమాట. జస్ట్ ఒక 5 minutes కూడా లేదు, 2 sides అది పెట్టేసి చెక్ చేస్తారు. అండ్ ఇది తనకి ఇచ్చింది సర్టిఫికేట్, లైక్ హియరింగ్ టెస్ట్ పాస్ అయింది అని చెప్పేసి. దట్స్ ఇట్. సో ఇంటికి వెళ్ళిపోతున్నాం. గాలి ఎక్కువ ఉంది అందుకని చెప్పేసి బేబీని ఫుల్ కవర్ చేస్తాము. ఇప్పుడు ఇంటికి వెళ్ళేసి లగేజ్ అంతా తీసుకొని ఊరికి బయలుదేరాలి. ప్యాకింగ్ ఆల్మోస్ట్ కంప్లీట్ అయిపోయింది. ల్యాప్టాప్ బ్యాగ్, ఇవి వచ్చేటప్పటికి పాప బ్యాగ్స్, ఇది పాప స్టఫ్, అది పవన్ బ్యాగ్, అది నా బ్యాగ్. జస్ట్ క్లోజ్ చేసేస్తే మొత్తం ఇంకా కింద తీసుకెళ్ళి కార్లో సర్దుతాను. ఇంకేమన్నా ఉన్నాయా ఎలక్ట్రానిక్ ఐటమ్స్, ఇది కూడా పెట్టేస్తా.
మొత్తం ఫుల్లీ ప్యాక్ అయిపోయింది వెనుక ట్రంక్ అండ్ బ్యాక్ సీట్స్ అంతాను. సో మేము కూడా బయలుదేరిపోతున్నాం. ఆన్ ద వేలో లైక్ తిందామని చెప్పేసి ఆఫ్టర్నూన్ ఎప్పుడో తిన్నాము. ఇప్పుడేమో టైం 5:40 అయింది. మేము అక్కడికి రీచ్ అయ్యేటప్పటికి ఆల్మోస్ట్ 8:30 to 9 అవుతుందన్నమాట. సో దాంట్లో తింటా వెళ్ళచ్చు కదా అని చెప్పేసి పిజ్జా తీసుకుందామని చెప్పి పిజ్జా దీంట్లో ఆర్డర్ చేసామన్నమాట. పవన్ వెళ్ళాడు పిక్ చేసుకోనికి. సో తను పిజ్జా తీసుకొని రాగానే మనం బయలుదేరిపోవచ్చు. పవన్ పిజ్జా తీసుకొని వచ్చేసాడు. ఈ వ్లాగ్ని అయితే ఇక్కడితో ఎండ్ చేసేస్తున్నాను. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. సీ యూ ఇన్ ద నెక్స్ట్ వ్లాగ్. బై బాయ్.